নম্বৰ 64 সদনৰ দৃশ্য। পুৱাৰ ভাগত সদনৰ কাম কাজ আৰম্ভ হোৱাৰ লগে লগে এক উত্তপ্ত পৰিৱেশৰ সৃষ্টি হয় সদনৰ মধ্যে। এই পৰিৱেশৰ সৃষ্টি কৰে কংগ্ৰেছৰ সাংসদসকলে। আচলতে ভাৰত আৰু চীনৰ সামৰিক বাহিনীৰ মাজত টাৱাঙৰ নিকটৱৰ্তী স্থানত হোৱা সংঘাতক কেন্দ্ৰ কৰি প্ৰতিৰক্ষা মন্ত্ৰীৰ স্থিতি জানিব বিচাৰিছিল কংগ্ৰেছে। সদন আৰম্ভ হোৱাৰ লগে লগে এই বিষয়টোক লৈ কংগ্ৰেছে যথেষ্ট হৈ হাল্লা কৰে। সদন চলিবলৈ নিদিলে কংগ্ৰেছে। সদন আৰম্ভ হোৱাৰ লগে লগে কংগ্ৰেছৰ প্ৰতিবাদ। ভাৰত চীনাৰ সেনাৰ হঠাহতি তথ্য লাগে বিৰোধী। সংসদৰ কাৰ্যকলাপ চলি আছে, সেইখিনি সময়তেই টাৱাং সীমান্তত ভাৰত আৰু চীনৰ সেনানাশ বাহিনীৰ মাজত হঠাহতিৰ ঘটনা হৈছে। গতিকে সমগ্ৰ বিষয়টোক গুৰুত্ব সহকাৰে লৈ প্ৰতিবাদ কৰে কংগ্ৰেছৰ সাংসদসকলে। কংগ্ৰেছে প্ৰতিবাদ কৰিলে কিয়? দুপৰীয়া 12 বজাত প্ৰতিৰক্ষা মন্ত্ৰীয়ে বক্তব্য ৰখাৰ কথা আছিল। সেই কথা জানিও কংগ্ৰেছে প্ৰতিবাদ কৰাৰ আঁৰত কি ৰহস্য বিচাৰি পালে গৃহমন্ত্ৰী অমিত শ্বাহে। মুঝে ভি থোড়া আশ্চর্য লগা, ফির মানে প্রশ্নকাল কে সূচি কো দেখা তো 5 নম্বর কা প্রশ্ন দেখকর মে ইনকি চিন্তা সমঝ গয়া। 5 নম্বর কে প্রশ্ন হ্যায় রাজীব গান্ধী ফাউন্ডেশন কে FCRA রেজিস্ট্রেশন কো রদ্দ করনে কে বারে মে। অব উনহি কে কংগ্রেস কে হি সদস্য কে দ্বারা এ প্রশ্ন পুছা গয়া অর জবাব মে বহুত স্পষ্ট থা। আগে তো মৌকা দেতে তো মে সদন কে পটল পর ভি বতাতা কি রাজীব গান্ধী ফাউন্ডেশন কো 2005-06 আর 2006-07 কে বিত্তীয় বর্ষাল মে চীনি দূতাবাস সে 1,35,00,000 রুপিয়ে কা অনুদান প্রাপ্ত হুয়া থা। চুঁকি FCRA কে কানুন আর উসকি মর্যাদাও কে অনুরূপ নেই থা তো নোটিস দেকর পূর্ণতয়া কানুনি প্রক্রিয়া কা অনুপালনা করতে হুয়ে গৃহ মন্ত্রালয় নে ইসকা রেজিস্ট্রেশন রদ্দ কিয়া থা। ফাউন্ডেশন নে আপনা রেজিস্ট্রেশন সামাজিক কার্যো কে লিয়ে করবায়া হে আর এ যো রাশি চীনি দূতাবাস সে মিলি ইসকা উপয়োগ ভারত চীন সম্বন্ধো কে বিকাশ পর শোধ করনে কে লিয়ে এ পয়সা দিয়া গয়া। অব মে কংগ্রেস পার্টি কো পুছনা চাহতা হুঁ কে ইনোনে শোধ তো জরুর কিয়া হোগা, ক্যা উনকি শোধ মে 1962 মে জো হাজারো হেক্টর ভূমি ভারত কি চীন নে হড়প লি ও শামিল থা ক্যা? আর শোধ ইস পর কিয়া তো রিপোর্ট ক্যা আই হে? নেহরু জি কে প্রেম কে কারণ সুরক্ষা পরিষদ মে ভারত কি স্থায়ী সদস্যতা বলি চড় গি। ইস বিষয় কো উনোনে শোধ কা বিষয় বনায়া থা ক্যা? আর আগর বনায়া থা তো ইসকা নতিজা ক্যা হুয়া? জিস ওয়াক্ত গলওয়ান কে অন্দর হমারে সেনা কে বীর জওয়ান চিনিও সে ভিড় রহে থে উস ওয়াক্ত চিনি দূতাবাস কো অধিকারিও কো কন রাত্রি ভোজ দে রহা থা? ও উনকি শোধ কা বিষয় থা ক্যা? আগর থা তো উসকা নতিজা ক্যা হুয়া? জব উনকি সরকার থি তো 2006 মে ভারত মে চীন কে দূতাবাস নে পুরে অরুণাচল আর পুরে নেফা পর দাবা কর দিয়া, ও উনকি শোধ কা বিষয় থা ক্যা? আগর শোধ হুই তো উসকা নতিজা ক্যা হুয়া? 25 মই 2007 কো চীন নে কংগ্রেস কে হি মুখ্যমন্ত্রী দোরজি খন্ডু কো ভিজা দেনে সে ইনকার কর দিয়া, কিউকি এ তো হমারা হি হিসা হ্যায় অরুণাচল, ये भी शोध किया गया क्या? 13 अक्टूबर 2009 को मनमोहन सिंह की अरुणाचल यात्रा पर चीन ने आपत्ति जताई, वो आपने जांच किया है क्या? चीनों पर प्रधानमंत्री पूजिल किमान धन आई से ये तो इत्थो खुदरी कर प्रधानमंत्री है दावी को इले कांग्रेस है। गुरु मेरे कहना चाहते हैं एक बार पीएम केआरएस फंड को जायजा लिया जाए। ये पीएम केयर्स फंड में जो पैसा दिए हैं, जो चंदा दिए हैं, उनका जो सूची और निकाला जाए और देखा जाए कितने चीनी कंपनियों ने इसमें चंदा डाले हैं। दूसरे बात,
जब सदन में ये कहे जाते कि 12 बजे लोकसभा में, 12:30 बजे राज्यसभा में, हिंदुस्तान के रक्षा मंत्री अरुणाचल प्रदेश की तवांग में हुई चीनी और भारत की फौजों के बीच जो झड़प इस मुद्दे पर संदर्भ पे बयान देगी, तो उसके पहले किस हैसियत से गृह मंत्री कह सकते कुछ नहीं हुआ, ये हुआ वो नहीं हुआ? मतलब क्या गृह मंत्री वो खुद क्या रक्षा मंत्री है? ये रक्षा मंत्री हिंदुस्तान को, वो खुद को रक्षा नहीं कर पा रहे हैं? बात तो क्या है, रक्षा मंत्री की जो अपने अधिकार होते हैं वो अधिकार नहीं जता पा रहे हैं, इसका मतलब ये लगता है रक्षा मंत्री को खुद अपने को रक्षा करने की हथियार नहीं है। ভাৰত আৰু চীনৰ সামৰিক বাহিনীৰ মাজত হোৱা হতাহতিৰ ঘটনাৰ সময়তে চীনৰ পৰা কোনে ধন পাইছে তাক লৈ ৰাজনৈতিক দলসমূহ খৰব হৈ পৰিছে। বিজেপিয়ে ৰাহুল গান্ধী ফাউণ্ডেশ্যনত কংগ্ৰেছৰ পৰা ধন অহা বুলি দাবী কৰাৰ বিপৰীতে কংগ্ৰেছে অভিযোগ কৰে প্ৰধানমন্ত্ৰীৰ সাহায্য পুঁজিলৈ ধন আহিছে চীনৰ কোম্পানী। ব্যুৰো ৰিপৰ্ট, এনবিডি।